އައްސަލާމު ޢަލައިކުމް. އަހަރެންގެ ނަމަކީ ޒެރޯ އެކޯ. މިއަކީ ޒެރޯ އެކޯގެ ޔޫޓިއުބް ޗެނަލްގެ ފުރަތަމަ ވީޑިއޯ. އެހެންވެ މި ސީރީޒަކީ ޒެރޯ އެކޯ ޗެނަލްގެ ޑެބިއު. އަދި މި ޗެނަލް ބައްލަވާ ސަބްސްކްރައިބް ކުރައްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު އަހަރެން ދިވެހި ބަހުގެ ތާނަ އަކުރު ކިޔާދޭނަމޭ. އިނގޭތަ ތާނަގެ ފުރަތަމަ އަކުރު؟ ޖަވާބަކީ ހާ. މީ ހާ އަކުރު ލިޔާ ގޮތް. އަސްލުވެސް ވަރަށް ފަސޭހަ ވާނެ. ފޮޅުވަތުގެ ކަނާތް ފަރާތުން ފެށިގެން ތިރިއަށް ކަތިކޮށް ވާތް ފަރާތަށް. ފަސޭހަ ދޯ؟ މިހިސާބުން ދިވެހި ބަހުގެ ފިލިތައް ބަލާލަން ހިނގާ. ދެ ފަހަރުގެ ފިލި އެބަހުރި. ފުރަތަމަ ޓައިޕަކީ ކުރުފިލި. މިއަކީ އަބަފިލި. ހާގެ މަތީގަ އަބަފިލި. ކިޔާ ގޮތަކީ ހަ. ދެން އިބިފިލި އެބަހުރި. ހާގެ ތިރީގަ އޮތީ ހި. އުބުފިލި ހު. އެޅެފިލި ހެ. އޮބުފިލި ހޮ. އަށް ސުކުން. ހާގެ މަތީގަ ސުކުން އަށް އަސްލުގަ އެއްވެސް އަޑެއް ނެތް. ދެން ދެވަނަ ފިލި ޓައިޕަށް ދަމާފިލި. އަބަފިލި ހާ. އިބިފިލި ހި. އުބުފިލި ހޫ. އެޅެފިލި ހެ. އައޮބުފިލި ހޯ. ދެން މިހާރު ހާ އަކުރާ ފިއްޔާއި ބެހޭ ބައިވަރު މައުލޫމާތު އިނގޭ. އެކަމަކު އެއްވެސް ހާއިން ފެށޭ ބަހެއް ނޭނގެ. އެހެންވީމަ ހާއިން ފެށޭ ބަސްކޮށްލެއް ބަލާލަމާ. ފުރަތަމަ ބަހަކީ ހޯނު، ހަށި، ހަކުރު، ހިނި، ހިމާރު، ހި، ހަތާ. މި ފިލާވަޅުގެ އަކުރާ ފިލިތައް ކިޔާށާއި ލިޔަން ފަރިތަކުރާށޭ. ދެން ފިލާވަޅުގެ އެހެން އަކުރަކާ އެއްކޮށް ބައްދަލު ކުރާނަން. ބައި ބައި.